กระซิบ คือมืดตึ๊บแท้เนาะบาด ผีกระซิบ เพิ่นนอนในรถนี่เด้ ไปไล่ใหม่ก่อน นอนมาในรถนี่ คนหนึ่งนี่สดๆร้อนๆเลย นอนมาในรถ เออ นอนมาในรถ เพิ่นกระซิบมาแล้วว่า โอ้ย ผีกระซิบ แม่นเลย ผีกระซิบ พร้อมแล้วบ่ พร้อมแล้ว อยากบอกแล้ว เพิ่นกระซิบ อยากบอกแล้ว เพิ่นว่าบอกซุคนเด้อ เพิ่นว่าให้บอกซุคน อยากบอกแฮงแล้ว เออ บอกซุคน เพิ่นว่าลูกหลานเอ้ย บอกกับซุคน อยากให้รวยงวดนี้ เห็นไผให้บอกเบิด ให้เพิ่นไปให้บอกเบิดซุคน บอก เออ ไปพ้อเพิ่นได้เขาถามให้บอกเลยว่าซั่น เลขตัวนี้ว่าซั่น ติ เลขผีกระซิบ ซื้อเอาเด้อบักหล่าเอ้ย ซื้อเอาเด้อลูกหลานเลยว่าซั่น เลขตัวนี้เด้อว่าซั่น นี่ อีเตี้ย นี่ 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 เด้ โอ้ นี่เด้ เพิ่นชี้ให้เบิ่งอยู่นี่ 3 143 อันข้างเทิงแม่นบ่ อันข้างเทิงนี่ก็ นี่ อันข้างเทิงแน่ๆ นี่ นี่ตัวใต้ ตัวใต้ เอาตัวใต้ เลขผีกระซิบตัวใต้ ตัวใต้ 143 143 ตัวเทิงเอาบ่ ตัวเทิงก็งามอยู่เด้อเนาะ กันไว้บ่ 686 กันแหน่ กันไว้แหน่ จักหน่อยเนาะ เออ กันไว้แหน่จักหน่อย 143 นี่ โอ้ นอนในรถเบิ่งหนึ่ง นอนในรถ โอ้ นอนในรถ 143 เลข ผีมากระซิบในรถ แม่น เพิ่นว่าจังใด เพิ่นกระซิบ ซื้อเอาเด้อบักหล่า ซื้อเอาเด้อลูกหลานเอ้ย พ้อไผก็บอก เพิ่นว่าพ้อไผ ไผถามบอกไปเลยว่าซั่น เลขตัวนี้ว่าซั่น จังใดก็ออก เพิ่นว่า หนึ่ง ก็ครับ 143 ครับ 143 ครับ วงกลมให้ก่อน เออ เออ ใหญ่ๆเลย เอา ตำไทยคือตำลาวค่ะ เอาทั้งไทยทั้งลาวไปโลดนี่ ตำลาว